윗집에 애가 셋인데 시간 불문하고 우당탕탕. 층간소음 미쳤음? 몇 번 올라가서 정중하게 말했지만 예 만하고 끝. 아무 변화 없음. 참다 못해 우리 누나 얼굴 빡친 채로 해결하러 올라감. 30분 뒤 평온한 얼굴로 내려오더니 해결했다? 는 한마디. 그 후 며칠 동안 소음? 없음? 거의 조용? 야식 먹으면서 물어봄. 뭐라고 했길래 이렇게 조용해진 거야? 누나 말, 내 동생 조현병 환자인데 소음 듣고 오락가락 한다고 부탁했어. 나도 무섭다고 했어. 결론, 나는 졸지에 동네 미친놈 됨 크크크. 엘리베이터 탈 때마다 사람들이 나 피함 크크크.